1999，你好，𠊎姓楊，真歡喜替你服務。 小姐，𠊎屋下就近个路燈壞去啊，暗夜時攏無䀴著路呢。 真歹勢，雖然人講，日無事事好，月無夜夜光，也係愛較緊反映。好，這隨共你反映。先生，請問你貴姓？ 𠊎姓張。 張先生你好，請問一下地址在哪位？ 大祥河街和樂和街个交叉路口。 請問係一泡停，抑係有真多泡攏無著？ 一泡停。 好，共你記錄一泡。請問有䀴著幾个路燈編號無？ 𠊎䀴一下。 好。 面上編號係12345。 12345。請問路燈係LED，抑係黃光个電火球咧？ LED燈。 好，無問題。張先生，方便留一下你个聯絡電話無？ 𠊎个電話係0123。 0123。 456789。 456789。和張先生對一下，你反映个祥和街和樂和街个交叉路口，有一泡LED个路燈壞去，路燈編號係12345。張先生个聯絡電話係0123456789。 無毋著。 請問修理好了後，愛發簡訊共你回無？ 毋使特別回，勞瀝你。 提醒你，𠊎人會共你个聯絡電話得相關單位人員，若係有特殊狀況，會和你聯絡，你愛一件案件編號無？ 好，麻煩你報得𠊎。 張先生，過麻煩你記一下，案件編號係B123456。 B123456。 請問也有別件市政業務會用共你服務个無？ 無啊，小姐，麻煩你。 勞瀝你，祝福你有一個美好个一日。